ރާއްޖެއަށް ކުރާ ވިއްސާރައިގަ މޫސުން އިތުރަށް ގޯސްވެ، 11 އަތޮޅަކަށް ރާއްޖޭގެ މޫސުމާ ބެހޭ އިދާރާއިން އޮރެންޖް އެލާޓް ނެރެފި. އޮރެންޖް އެލާޓް ނެރެފަވަނީ ނޫން އަތޮޅުން ފެށިގެން ދާލް އަތޮޅަށް. މޫސުން ގޯސްވެ، 11 އަތޮޅަކަށް އޮރެންޖް އެލާޓް ނެރެފަވާއިރު، މިއަދު 16 އަތޮޅަކަށް ވަނީ ޔެލޯ އެލާޓް ނެރެފަ. މޫސުމާ ބެހޭ އިދާރާއިން ބުނީ، އެ އަތޮޅުތަކަށް ބޯކޮށް ވާރޭ ވެހި ގުގުރާނެ ކަމަށް ލަފާކުރާ ކަމަށް. އަދި ކަނޑުތައް ގަދަވެ، ރާޅު ބޮޑުވުމުގެ ސަބަބުން ދިޔަވަރު ބޮޑުވާ ވަގުތުގަ ބައެއް ރަށްރަށުގަ އުދަ އެރުމުގެ އަސަރު ކުރުން އެކަށީގެންވާ ކަމަށް. ގަޑިއަކު 34 މޭލާ 40 މޭލާ ދެމެދުގެ ބާރުމިނެއްގަ ވައިޖެހޭނެ ކަމަށާ، ވިލާގަނޑަކު ގަޑިއަކު 55 މޭލާ ވައިގަދަވާނެ ކަމަށް ލަފާކުރާ ކަމަށް ވެސް މެޓް އޮފީހުން ލަފާކުރޭ. ރާއްޖޭގެ މޫސުން ގޯސްވެ، ކަނޑުމަތީގެ ތަފާތު ހާދިސާތަކުގެ މައުލޫމާތު އެމްއެންޑީއެފުން ކޯސްޓް ގާޑަށް ލިބެމުންދާތީ، ދަތުރުކުރާ ފަރާތްތަކުން މޫސުމަށް ސަމާލުކަން ދިނުމަށް އެމްއެންޑީއެފުން ވަނީ އިލްތިމާސްކޮށްފަ. ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ވައިގަދަވެ، ކަނޑުތައް ގަދަވާނެ ކަމަށް މެޓް އޮފީހުން ލަފާކޮށްފައިވާ ކަމަށާ، ދަތުރުކުރާ އުޅަނދުފަހަރުގެ އޮޑިވެރިންނާ ކެޕްޓަނުން މޫސުމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ހޯދުމަށްފަހު، ދަތުރުތައް ރޭވުމަށް އެމްއެންޑީއެފުން ވަނީ އެދިފަ. ދަތުރުކުރާ ފަރާތްތަކުން ދަތުރަށް ފުރުމުގެ ކުރިން އަންގަންޖެހޭ އިދާރާތަކަށް އެންގުމާ، އަދި އުޅަނދުގަ ލައިފް ޖެކެޓާ މުވާސަލާތީ ނިޒާމާ، ދިޔަ ހިއްކާ ޕަމްޕު ފަދަ ތަކެތި ހުރީ ރަނގަޅަށްތޯ ޗެކް ކުރުމަށް ވެސް އެދިފަވޭ. ޚާއްޞަކޮށް ކުދި ސަލާމަތީ ގޮތުން ރައްކާތެރިކަން ކުޑަ އުޅަނދުފަހަރެއްގަ ރޭގަނޑު އަދި ވިއްސާރައިރު ދަތުރު ނުކުރުމަށް ވެސް އިލްތިމާސްކޮށްފަވޭ.